같은데, 오케이. I asking is to keep your promise. Hey, all I asking, all I asking, all I'm asking is to keep your promise. 뭐라고요? All I'm asking is to keep your promise. All I'm asking is to keep your promise. Okay, 오늘 패턴은 all I'm asking is입니다. ask가 물어보다 라는 뜻만 있는 게 아니에요. 요청하다 라는 뜻도 있어. Okay, all은 all인데 누가 뭐 하고 있는 all, I am asking 하고 있는, 내가 요청하고 있는, 내가 요구하고 있는 all은 is, 이다. 여기에 keep 앞에 to 왜 있어? 하는 거. 그렇죠. keep your promise의 뜻이 뭐예요? 너의 약속을 지키다. 그렇죠. 거기다 to 붙여서 지키는 것 만든 거죠. All I'm asking is to keep your promise. 오케이. 그 다음 계속해서 내가 요구하는, 요청하는 모든 것은 네가 그것을 혼자만 알고 있는 거야. All I'm asking is to keep it to yourself. 맞아요. 네. 뭐라 그랬는데? All I'm asking is to keep it to yourself. 그렇죠. 나같이 All I'm asking is. All I'm asking is. To keep it to yourself. To keep it to yourself. All I'm asking is to keep it to yourself. 예, 계속해서 내가 바라는 모든 것은 이 일에 대해서 책임을 지는 거야. All I'm asking is to take blame for this. 맞아요. 뭐라 그랬는데? All I'm asking is to take blame for this. 그렇죠. 나 같이 all I'm asking is. All I'm asking is to take the blame for this. To take the blame for this. Take가 여러 가지 뜻이 있는데 여기서 무슨 뜻이에요? 책임을 지다. 책임을 지다. 받아들이다라는 뜻이죠. 받아들이다. Blame은 뭘까요? 오케이. 비난, 욕 이런 거죠. Take the blame. 욕 먹어라 이 말. 욕 먹어라. Take the blame. 뭐에 대해서? For this. 됐습니까? 욕을 먹어라. Take the blame. 그럼 take the blame 우리말 쓸게 바꾸면 책임을 지는 거죠. 욕 먹는 거면. 됐습니까? 오케이. 그래서 all I'm asking is to take the blame for this. All I'm asking is to take the blame for this. All I'm asking is to take the blame for this. 계속해서 내가 바라는 건 네가 끝까지 앉아 있는 거야. 아니, 지민이지. All I'm asking is to All I'm asking is to sit to good. 아니요. 모르겠다. 뭐죠? 그렇죠. Sit through it. Through, through. 됐습니까? All I'm asking is to sit through it. 다시, all I'm asking is to keep, to sit through it. All I'm asking is to sit through it. Sit의 뜻은 뭐예요? 앉다죠. Through 하면 뭐뭐 내내, 그거 내내 라는 뜻이, 그거 내내 앉아 있는 것이다 라고. Is to sit through it. Is to sit through it. 뭐라고요? Is to sit through it. All I'm asking is to sit through it. 계속해서 내가 바라는 건, 아, 내가 바라는 건 착한 학생이 되는 것이야. All I'm asking is to be a good student. 맞아요. 뭐라 그랬는데? 이건 좀 쉬웠던 모양이죠. 여러분, 입에, 여러분 다 착한 학생이니까, 그쵸? 오케이, 찔려? 오케이, 나같이, all I'm asking is, all I'm asking is to be a good student, to be a good student. All I'm asking is to be a good student. 오케이, 그 다음에, 계속해서, 내가 바라는 것은 그것을 되돌려 놓는 거, 맞죠? 네. To 맞아요. 네. 뭐라 그랬는데? All I'm asking is to put it back. 그렇죠. 다시 all I'm asking is. All I'm asking is to put it back.
to put it back. All I'm asking is to put it back. 예, 계속해서 요구하다가 다 같이 ask죠. Ask. 그래서 내가 요구하고 있는 모든 것이 바로 뭐였다? All I'm asking. 됐습니까? 오케이, 그 다음에 지키다. Keep. 어디 나왔더라? All I'm asking is to keep it to yourself. 뭐라고요? All I'm asking is to keep it to yourself. 오케이, 그 다음에 얘는 뭐였더라? Promise. 어디 나오더라? All I'm asking is to keep your promise. To keep your promise. 약속 좀 지켜라. Keep your promise. 오케이, 그 다음에 이거 뭐였더라? Take the blame. 됐습니까? Take the blame for this. So take the blame for this. 어디 있었더라? All I'm asking is to take the blame for this. Take the blame. 왜 이렇게 사장님 늦으셨어요? 김사장님. 사장님 제가 이제 수학하고 있을 때 맞춰서. 아 그랬군요. 그래서 얘는 뭐였더라? Blame이었죠. Blame. 그 다음 얘는 뭐였더라? Through it. 뭐라고요? Through it. 그러면 처음부터 끝까지 앉아있다. Sit through it. 그래서 어디 들어있었더라? All I'm asking is to sit through it. Through it. 오케이. 되돌아놓다. Put back. Put it back. 그것을 되돌아놓다. Put it back. 그것들을 되돌려놓다. Put they back 아니야 또? It's back. Put them back이죠. 그것들인데. Put them back. They의 목적격 them. 그것들을 되돌아놓다. Put them back. 그래서 Put it back에 들어있었죠. 오케이. 그 다음에 얘는 good student고요. 좋은 학생, 착한 학생이 되다는 be a good student. 여기 어디? 남는 거 없나? 와우. 훔쳐가. 됐습니까? 오케이. 그래서, 풀이 준비되어 있는 친구가 한 명밖에 없나요? 다 없고, 다 버렸고. 그쵸. 이딴 거 버려도 된다. 아니, 그게 아니라, 가방 갖고 나서니까, 옷에 같이 있었고, 버리는 거 섞인 거 가지고 일부러 보이는 아니었어요. 보이는 아니었어요. I didn't mean to do that. Okay, I see. 자, 어떤 시차를 했어요? 그러면 저쪽 지나가면서 동그라미 하면 되겠네요. 그렇죠? 그냥 지나갑니다. 알겠습니까? Kind. Strong. Good. Good. Angry. Beautiful. Beautiful. 그렇죠? 그래서 나머지 애들, wind는 보통 무슨 시로 쓰입니까? 이름시. 이름시죠. sky는 보통? 이름시. door는? 이름시. 문이니까. boy는? 이름시. 그렇죠. 누구니까. 그 다음에, 예? 시험지가 없다고? 그럴 리가 여기 있잖아. 이게 아닌, 이거네. 그래. 오케이. 오케이. 그래서 kind 어떤 친절한. 근데 얘가 무슨 뜻도 있냐면, 그렇죠. 종류란 뜻일 때는 무슨 씨인가요? 이름씨죠. 그러니까 strong 어떤 힘센, good 어떤 좋은, angry 어떤 화나, beautiful 어떤 오케이, run, 보통 무슨 시? 가다시, 뭐, 이름 시고요. nice는 어떤 시죠? 근데 nicely는 무슨 시예요? 그렇죠, 멋지게죠. 그러니까 어떻게? 라는 질문에 대한 대답이 얘는 아니라는 거. 오케이, 그래서 얘를 가지고 뭐 해라. 그러면 이건 문장을 쓰라는 게 아니고 어떤 뭐란 말을 하라는 얘기였죠? 그럼 이거 보고 우리말로 뭐라 그래? 상자 위에 있는 공이죠. 네. 그래서 상자 위에 있는 공은 뭐겠어? 그렇죠. 볼은 볼인데 어떤 볼이냐면 on the box에 있는 그 상자 위에 있는 공. 그래서 이거는 뭐에 대한 얘기할 때 했던 거? 전치사. 전치사는 무슨 시나 무슨 시 뒤, 아 전치사 뒤에는 뭐가 나오고 명사가 나오고 이렇게 합쳐서 무슨 시나 무슨 시가 된다. 어떤 시나 어찌 시가 된다. 지금은 어떤 공? 상자 위에 있는 공. 앞만 길어봤자 이시죠. 누구 때문에 이시야? 그렇죠. 얘 때문에 이시죠. 됐습니까? 오케이. 밑으로 갈게요. 오케이. 그럼 이번엔 상자 안에 있으니까 당연히 뭐라 하면 되겠다? Above in the box 하면 되겠죠. Above in the box.
오케이. 그 다음에 계속해서, 이거는 옆에 있네요. 뭐, 여러분들 뭐, 뭐나 뭐 하면 되겠어. beside나 또, next to나 또는 by 이런 것이 되니까, 뭐, above, beside the box, next to the box, by the box 라고 하면 되겠죠. 계속해서 어떤을 만들고 있습니다. beside, next to, 뭐 by, on, in, 뭐 on이나 in이나 뭐 여기 있는 것들이나 전부 다 뭐라고 한다? 전치사라고 한다. 이번에는 얘가 이 표시가 왜 있을까요? 굴러가고 있으니까. 그렇죠? 그럼 이건 뭐겠어요? 어, to the box라고 하면 될 거 아니에요. 됐습니까? 오케이. 어디 어디로 가고 있잖아요. 나는 학교 간다. 나는 간다. I go 학교로. To school. 그러니까 학교에 공부로 공부하러 간다 할 때는 더를 쓰면 안 되고요. 공부 말고 딴 거 하러 간다 할 때는 더를 쓰고요. 됐습니까? 어쨌든 to가 이면 오면 어디 어디로 입 뜻이죠. 학교로. About the box. 상자 쪽으로 하고 있는 곳. 됐습니까? 자, 이번에 말되게 만들어라. 그러면 여기에 누가 뭐 한다부터 찾으면 되죠. 누가 뭐 한다야? 아이가 have 한다. 그러면 남아있는 거 가지고 뭐 하면 될까? to. 그렇죠. 나는 작은 치아를 가지고 있다. 나는 이빨이 작아. 라고 얘기하고 있죠. 오케이. 그래서 누가 뭐 한다. 다음에 어떤 질문에 대한 대답? what에 대한 대답인데, 이 중에 누구 때문에 what에 대한 대답 됐어? tooth 때문이죠. tooth가 무슨 시니까? 이름 시니까. 그러면 small은 무슨 시인데? 어떤 시 하는 일 몇 가지? 두 가지. 지금은 명사를 뭐 해주고 있다? 꾸며주고 있다. 다른 말로 하면 어떤 것을 만들고 있다. 어떤 것을 갖고 있다. 작은 tooth를 갖고 있다. 오케이. 그 다음에 얘는 이거 가지고는 내가 아무리 애를 써봤자 얘는 끝에 마침표를 쓸 수 있지만 얘는 마침표를 쓸 수가 없죠. 왜요? 동사가 없기 때문이죠. 동사가 없기 때문이죠. 됐습니까? 문장에 제일 중요한 게 뭐라고요? 동사라고요. 됐습니까? 그러면 뭐 애플 있고 테이블 있고 온 있고 언이 있으면 당연히 뭐라 하면 되겠다? On the table, on apple 하면 안 되겠고요. On apple, on the table 해야죠. 아까 해봤잖아요. 이거 a ball on the box 했듯이 on apple, on the table 해야죠. 그래서 어떤 사과? 어떤 사과? 테이블 위에 사과. 됐습니까? 테이블 위에 사과. 여기는 마침표도 못 붙이고 물음표 이런 거 다 안 됩니다. 왜? 뭐가 없어서? 동사가 없어서 뭐가 아니다? 문장이 아니죠. 됐습니까? 그럼 4번은 하다시 보입니까? 똑같은 거죠. 이거 두 개 똑같은 문제죠. 됐습니까? 그러면 여기 얘는 붙어 있으니까 억지로 여기 끼워 넣지 마시고요. 됐습니까? 그래서 뭐라고 하면 될까? Big knives on the table. 탁자 위에 있는 큰 칼들. 뭐 하려고 그러지? 됐습니까? 중식 요리 하려고 그러나? On the table. 탁자 위에 있는 커다란 칼들. 그 다음에 요거 하나씩 보이나요? 아니죠? 이거 똑같은 거죠? 그럼 뭐라고 하면 될까? Bulbs 하면 되겠고 A book about wolves 하면 되겠고 뜻은 뭐예요? 늑대에 대한 책. 그렇죠. 계속해서 이겁니다 지금. 됐습니까? 어떤 것을 만들고 있죠. 그래서 얘를 보고 뭐라 그러고 오늘 보고 about을 보고 오늘 보고 뭐라 그러고 전치사라 그러고 얘를 보고 전치사 덩어리 좀 어려운 말로 전치사 구라 그래요. 전치사 구. 전치사는 무슨 시나 무슨 시 할 수 있다. 어떤 시나 어찌 시 할 수 있다. 어떤 책 늑대에 대한 책. 어떤 칼 탁자 위에 있는 칼. 어떤 사과 탁자 위에 있는 사과. 됐습니까? 우리말과 달리 어떤 시가 영어에서는 어떤 시가 길어지면 어디로 간다? 뒤로 간다. 됐습니까? 그 다음에 이거 하다시 보이나요? 없죠? 계속 똑같은 거 하고 있는 거죠? 그러면 뭐라 하면 될까? The boy in the classroom. The boy인데 어떤 the boy란 말이야? In the classroom. 교실에 있는 학생, 남자아이. 됐습니까? 이걸 보고 the classroom in the boy 하면 뭐 뜻이래요? The classroom in the boy.
그렇죠. 말이 됩니까? 그러지 말란 말이죠. The boy in the classroom. 이렇게 하란 말이에요. 그 다음에 43번 하나씩 보입니까? 어디 있죠? 그렇죠. 계속 똑같은 얘기하고 있죠. 그러면 완성된 것은 뭐? Friends. Some of my 그러면 some of my friends is야. Some of my friends are야. Is. 당연히 are죠. Some of my friends가 뭔 뜻이길래? 그렇죠. 내 친구들 중 몇 명이면 최소 몇 명 이상이야? 이상이죠. 됐습니까? 오케이. 그러면 some을 one of my friends. 예, 안녕히 가세요. One of my friends는 is야, are야? Is. 그러니까 이거 중1 때 시험 문제 많이 나오는 거예요. 선생님들이 시험 안 치는데요? 소소형 평가 안 하니? 됐습니까? 수행 평가 하죠. 됐습니까? 오케이. So my friends. 자, 이번에는 어찌 시차들라 했어요? 오케이. 그래서 기차 출발합니다. 오케이. Kindly. Strongly. Angrily. Very very. 어? 아니요. 아니고 없어요. 없습니까? 오케이. 자, 그래서 여러분 뭐 아는 사람 알겠지만 두 개 빠졌죠. 두 개가 빠졌죠. 자, 부사 어찌신 어떤 질문에 대한 대답이다? 아니요. Why? 언제, 어디서, 어떻게, 왜? 라는 질문에 대한 대답이죠? 그렇습니까? 그렇죠. Here 빠졌죠. 또 하나 빠졌네요. Yesterday. Yesterday. 무슨 질문에 대한 대답이고? When? When이죠, when. 맞겠어, 아니겠어. Here 어떤 질문에 대한 대답이고? Where? Where? 그렇습니까? 그 다음에 very 뒤에 올 수 있는 거 아무거나 얘기해줘봐. Very good. good은 형용사죠. 그렇죠? 그럼 very good 하면 뭘 만들고 있는 거냐? 어찌 어떤을 만드니까 부사죠. 그렇습니까? Nicely, beautifully. 그래서 무슨 얘들 여기 있는 kindly, strongly, angrily, beautifully는 공통점이 있죠. ly. 그렇죠. 무슨 시에 뭐 붙여서 어떤 시에 ly 붙이면 뭐 그렇죠. 어찌 시 되죠. 그러면 여러분들이 중학교 1학년 때 시험 문제 많이 나오는 게 이게 이런 게 있어요. 얘들하고 friendly하고 lovely. 얘들 둘이는 같죠. 얘들은 무슨 시예요? 얘들은 다 어떤 시란 말이야. 떼볼까요? ly를 떼볼까요? 자, 얘는 뭐 남았고? friend 남았고. 그 다음에 얘는 뭐 남았어요? love. friend 뜻이 뭐예요? 친구. 무슨 시예요? 이름시. 그렇죠. 이름시. love는 동사로서는 사랑하다지만 명사의 뜻도 있죠? 사랑. 무슨 시예요? 그래서 어떤 시에 ly 붙이면 뭐 되지만 명사에 ly 붙이면 형용사가 된다라는 거. 알겠습니까? 오케이. 그런 것도 같이 알아두시고. 그러니까 다음 중 단어의 성격이 다른 것을 해놓고 ly 붙어 있는 거 다섯 개 나옵니다. 그렇습니까? 그럼 그 중에 하나는 형용사겠죠. ly 떼면 뭐가 되겠어? 명사가 되겠죠. 형용사가 아니고. 그렇습니까? 그러면 good은 좋은인데 좋게는 뭐예요? 좋게. 잘. 그렇죠. well이죠. 여러분들 이런 거 본 적 있어요? 아니요. 없죠. 이런 건 없어. 얘는 good은 뭐로 부사가 되고 싶으면 뭐로 바뀐다? well. 이 된단 말이야. 그러니까 보통은 어떤 시에 ly 붙여서 어찌 시 만들지만 그렇지 않은 경우도 있다라는 것도 알아두시고요. 그 다음에 here 하고 yesterday 몇 뼙니까? 어디 여기 언제 어제. 됐습니까? 오케이. 뭐 kindly나 뭐 strongly 이런 것들은 뭐 good 뭐 angrily 아니 굿이란다. 여기 동그라미 쳐놓은 게 이상하네. angrily 이런 것들은 뭐 beautifully, nicely, very 이런 것들은 전부 how에 대한 대답이죠. 어떻게 얘기한다? 친절하게 얘기한다. 그렇죠? 어떻게 때린다? 세게 때린다. 됐습니까? 어찌 말한다? 화가 나서 말한다. 그렇죠? 어찌 노래한다? 아름답게 노래한다. 됐습니까? 그러면 너는
그 다음에 이제 여러분들 중학교 올라가서 조심해야 될 거 몇 개 예방접종하고 있어요. 너는 아름답게 보인다. 여보세요? 아, 짧게. 누가? 곰뱅이가 제일 컸지, 그 뒤로는. 지금은 그거 안 먹고도 유지되는 게, 아니, 이야기한, 그니까, 잡, 그 냉장 잡곡밥 안 먹고 되는 게, 곰뱅이 너무 크지? 그렇지. 일단 살 빼고, 잡, 그걸 먹으면서 운동을 해, 일단은 해야 돼. 운동이 중요해, 먹는 것보다도, 처음에는. 그래서, 근데 이제, 빼는데 사람이 그냥 막 안 먹고 하면 안 되고, 그 지연 녹말이라는 게 있거든? 찾아보면, 검색해보면. 지연 녹말을 섭취해야 되는데, 그걸 섭취하는데 좋은 방법이 냉장 잡곡밥이야. 그걸, 그렇지. 그래서 내가, 그리고 그 다음에 이제 곰뱅이 먹고, 지금은 뭐, 똑같이 먹고. 지금은 딱 그러니까 보통 사람들하고 똑같이 먹는다. 자, 그래서 너는 아름답게도 너는 노래한다. 넌 노래한다. You sing. 그럼 그 다음 뭐 쓸까요? Beautifully. Beautifully. You sing beautifully. 이게 맞아요. 맞습니까? 그 다음에 너는 아름다워 보인다. You look beautiful. 뭔 얘기 할지 벌써 만나본 적 있죠. 그렇죠? You look beautiful. 와우, 거의 똑같은 뜻이야. 그렇죠. You are beautiful하고 뜻 차이가 얼만큼 난다고. 그렇죠. 우리가 다 틀린 거 아니라 그랬어. 그래서 요만큼 다르다 그랬어요. 맞습니까? 예, 이런 거 얘기한 적 있죠. 그러니까 우리말 해석만 가 뜻만 가지고 영어를 공부해서는 안 될 때도 있어요. 그렇습니까? 같은 언어가 아니기 때문에 뭐 이런 얘기 했고요. 그 다음에 제목을 바꿔야 되는데 이름 바꾸기 뿅. 오케이. 아, 반 배정했어? 네. 나이 배정하지 안 나왔어요. 아니, 안 나왔어? 2월 며칠 나오는데 지금 이제 문장 초에들은 가면 쪽수가 안 되잖아. 그래서 아는 애도 한 명도 없어. 남자애들도 문제를 두 명밖에 안 했는데. 아니, 14인데, 여자애들이야. 아, 그, 문장 애들이 별로 없다는 얘기인가? 아닌가? 자, 그래서 여기 할 차례죠? 네? 네? 그거 할 차례잖아. 아, 여기 있어. 아닌데? 책에 있어, 책에. 책에. 여기에 번호는 20이라고 써있네요. 20이라고 써있는 20. 됐습니까? 오케이. 자, 그래서 여기에 있는 sing, 뭐, go, close, play, 뭐, 한, 뭐, 24까지 다 있는데, 이게 전부 다 공통점이 있죠? 뭐예요? 하다씩. 그렇죠. 왜냐면 이 앞에 he나 she나 it이 왔을 때 형태를 쓰란 말이죠. 그러면 sing은? sings. go는? goes. es 해야 되는 점 주의. close는 벌써 e가 있네요? 그러면 closes. 그 다음에 y네. 그렇죠. 그러면 y를 뭐로 고친 다음에
Y로 고친 다음에 S 고치면 되죠. 그렇죠. 저렇게 낚인 애들이 있다니까. 됐습니까? 자, 이거 공부를 왜 한다고 그랬죠? 나 같은 놈한테 사기당하지 말라고. 사기당하기 딱 좋아. 나 나중에 너한테 옥장판 팔러 갈 거야. 됐습니까? 한 3개 사줄 것 같아. 됐습니까? 선생님, 이게 뭐예요? 이러면서. 사기치지 마세요. 이러면서. 선생님, 왜 이렇게 됐어요? 이러면서. 나가세요. 가세요. 이래야 되는 거야. 어, 예, 맞을 것 같아요. 옥장판 막 3개, 4개 막 삽니다. 그렇죠? 그러지 마세요. 자, 패스는 he passes 이렇게 하죠. 스 소리로 끝났죠? 네. 무슨 소리 끝나면 스즈 쉬치 그렇죠. 지우가 이렇게 한번 스 본다. 이거는 왜 이래요? 엄마한테 일러줘야지. 이러면서 엄마 언니가 오늘 수업 시간에 깔깔깔깔깔 웃었어. 말했어. 그다음 like는 그냥 s면 쓰면 되죠. likes. 자, wash네요. 그러니까 washes. es 해야 되죠. 쓰지 쉬치 알죠? 그다음에 hold는 그냥 s만 쓰면 되겠네요. holds. hold의 3단 변신. hold, hold, hold. 그렇죠. 그러면 뭐 쭉쭉쭉쭉쭉 가다가 go. go 툭툭 튀어나와야지. go with gong. 그렇죠. sing sing song. 제발 송 좀 그만 써. 어? 되게 좋아하네. 오케이. 왜 이렇게 늦었어? 저요? 예. 선생님 밥 먹고 와요. 자, 러, 저, 그러면 he runs. 예. 내가 내일 못 올 수도 있어요. 왜요? 음식이야. 아니 제가요 내일 올려고 했는데 그 센터에서 또 뭐 한대? 여보세요 잠깐만. 어? 아 맞다 깜빡했다. 집에 가서 먹지 뭐. 알았어. 어 안녕하세요. 센터에서 뭐 한대? 센터에서 가요. 그 센터 뭔가 그냥 일주일 왔다가 센터 가려고 했는데 내 센터에서 공부를 안 한다고 해가지고 공부 안 하는 기념에 밥 따로 가자요. 그것도 3시에 2시에 와. 안 돼요. 2시에 와. 안 돼요. 너 지금 안 돼. 자, 그래서 she opens, he reads, she bounces, catch 좋지? 그래서 he catches, yes. 음식이 진짜 bet you know. 그 다음에 he writes, she walks. 어, y로 끝났으니까 y를? Y를 또 고친 다음에 S만 붙여주면 되겠네. 안 속네 이번엔. 이번엔 옥장판 안 사네요. 옥장판 하나밖에 안 사주네. 어? 오케이. 그 다음에 He sits, She laughs, He has 안 속네. 아니 옥장판 하나도 안 사줄 것 같아. 그냥 아무 생각 없죠 지금. 아무 생각 없죠. 그렇죠. 드디어 해브스가 나왔어. 옥장판 두 개째? 오, 예. 오케이. 나중에 취직 가면 선생님한테 꼭 톡 보내. 선생님 저 취직했어요 이러면서. 그렇습니까? 오케이. 생각했죠. 저 사람 나한테 분명히 사기치러 온다 그랬어. 오케이. 그러면 도움 주려고 찾아가도 무조건. 그러니까 저 사람이 무슨 말을 하는지. 알겠습니까? 요즘 뭐 무슨 뉴스가 횡횡한대요. 가짜 뉴스가 횡횡한대잖아. 네. 그렇죠? 가짜 뉴스가 여러분들을 속이지 않도록, 속지 않도록. 알겠습니까? 오케이. 그 다음에 취 끝났네요. She watches. 점심 차리시고요. 알겠습니까? 그 다음에 it y를 y로 고친 다음에 s 하면 되겠죠? 아니요. 안 속네. 그렇죠. flies. 아, 옥장판 하나도 안 팔리네. 오케이. 그다음에 어 y네. 그렇죠. 그래서 he studies. i e s 해야죠. 오케이. 아니죠. 그냥 s만 해야 되겠죠? 빠밤. 옥장판 당첨. 아, 오케이. 오, 쏠쏠한데 세 개나 팔았어. 그러니까 어. 알겠어. 속지 말란 말이야. 사기당하지 마세요. 그 다음에 she throws. 그 다음에 it cries 해야 되겠죠. 이것도 그냥 S 한다고 하나 팔아볼걸.
오케이, 안 속네, 이제. 자, 그래서 이걸 가지고, 그는 간다. He goes. He sits. 그러면 그는 안 간다는 뭐야? Don't go. 그쵸. 이 안에 뭐 들어있죠? 더즈. 앞만 봐도 더즈 같은데. 그래서 그는 가지 않는다면 뭐예요? He doesn't go. He does not go. He doesn't go 잖아. 그래, 안 그래? 그래요. 꺼내 써야 될 거 아니야? 어? 그는 가니? 라고 묻고 싶으면? Does he go? Does he go? 이건 잘해요. 그렇죠. 얘들한테 이제 본격 판다 이제 옥장판. 맞습니다. 네, 그럼 그는 앉지 않는다는 뭐겠어? He doesn't sit. He doesn't sit. 그는 앉니라고 묻고 싶으면 Does he sit? 하면 되겠죠. 가르쳐 주지 말고 계속 옥장판이나 팔 걸. 맞습니다. 오케이. 그래서 그는 편다. He opens 무엇을 더 문. 어북 괜찮습니다. 어북 뭐 북스 해도 되겠고요. 여기에 뭐 특별히 밝히지 않았기 때문에 이런 세 가지 옵션이 가능하겠고요. 자, 우리는 더북으로 해서 선생님 질문에 답하세요. 그래서 더북이란 대답 듣고 싶어. 준비됐죠? 그렇죠. 뭐라고 합니다. 됐습니까? What does he open? 오케이, 목이 좀 매네. 오케이, 그래서 그는 읽는다. 무엇을 하면 되겠네요. 그는 읽는다. He reads. 무엇을 더 book? 그럼 더 book이란 대답 듣고 싶으면 What does he read? 읽지 않는다 하고 싶으면 He doesn't read the book. 오케이, 그 다음에 그는 웃는다. He laughs. 그는 웃지 않는다. He doesn't laugh. 그는 웃니? Does he laugh? Okay. 그가 덮는다. He closes the book. 됐습니까? Okay. 그녀가 가지고 있습니다. She has a ball, the ball balls. 뭐 특별히 밝히지 않았기 때문에. 됐습니까? Okay. 아, 끝내야 되는데. 시간이 안 되네. 아, 시간이 안 되네. 끝내야 되겠네. 시험 안 치니까 아, 내가 진짜 열심히 했었단 말이야. 걔를 들려고? 미쳤어. 김동현? 김동현? 편에 가거든요. 아, 내가 진짜 열심히 엄청 많이